ทางผิด มันบ่เห็นธรรมนะ บ่เห็นแจ้งเห็นธรรม ส่วนผู้เป็นพ่อเป็นบิดาเป็นคนขี้ถี่ คันสิทานให้พระก็ย้านพระอิ่มพระอ้วนพระพี บ่อยากให้กับพระสงฆ์ ไปให้เฮ็ดหยัง ตื่นขึ้นมาขอแต่ทาน ไปรังเกียจพระสงฆ์ เห็นบ่ ผลสุดท้ายตายไปแล้วก็บ่ได้ผุดบ่ได้เกิด ตกนรกหมกไหม้ จักว่าจักขุม อย่าลืมเด้อ นรกมี 320 ขุมเด้อพี่น้อง แต่ว่าผู้ใดบ่เชื่อก็ซ่าง อาตมาเชื่อ เชื่อในพระธรรมคำสอนของพระศาสดาในพระไตรปิฎก เพิ่นชี้แจงไว้ 320 ขุม รวมทั้งเบิดขุมน้อยขุมใหญ่ นรกขุมใดขุมใดเนี่ย เพิ่นเว้าเพิ่นชี้แจงไว้ในคัมภีร์ เฮาต้องเชื่อแน่ เฮาบ่แม่นว่าสิบ่เชื่อเด้ เฮาต้องเชื่อ คันบ่เชื่อบ่บวชเด้ บุญมีบาปมีเด้ มันจั่งแม่นเด้ ฝนตกฟ้าฮ้อง บัดลูกสิได้กินข้าวนั่น พระมาบิณฑบาต